วัสดีครับพี่น้อง มื้อนี้พามาเก็บเห็ดขมนะครับ มาเลาะเบิ่งป่าทางเพชรบุรีครับ มื้อนี้วันที่ 13 นะครับ 13 กันยา 2565 นะครับ นี่พี่น้อง เห็ดขม ช่วงเวลาเที่ยงๆ นะพี่น้อง สิเที่ยงแล้วครับ มื้อนี้ไปมาหกเจ็ดป่าครับพี่น้อง ดอกงามครับ ป่านี่ดอกใหญ่แต่เก่าครับ แต่ว่าห่างๆ ครับพี่น้อง ป่านี่เป็นพันไร่ครับ ดอกเห็ด อีกสองดอกครับเนี่ย มึงมาเตียงพี่น้อง แดดมันฮ้อนครับมื้อนี้ นี่พี่น้อง หม่องละสองดอก สามดอกครับ งาม ดอกใหญ่แฮงพี่น้อง อันนี้เพิ่นเต็มที่เนาะครับ เต็มที่แล้ว ดอกใหญ่แล้ว โอ้ย นอนจั่ว อีปวกจั่ว ได้ดอกเดียวครับ มึงกำลังเหงาครับ มึงนี่ดอกงามครับ ปาดก้านนี่เลยปะ เห็นดอกเห็ดปะพี่น้อง แหล่ๆ ดอกแหล่อีหลีเด้อพี่น้อง มีสองดอก ดอกหนึ่งผมเหยียบเละเลยหรอ บ่เห็น แหล่แฮง มันมีพอได้หาอยู่พี่น้อง แต่ว่ามาบ่แม่นว่าสิได้เด้ มันเกิดเป็นทีครับ ป่ามันใหญ่ ผมเคยได้รอบก่อนหมู่ แต่ว่าได้บ่หลาย เจอละ อีกดอกหนึ่ง เต้นไปเสย เกิดลี่ดอกพี่น้อง เกิดลี่ๆ เกิดย่านคนเห็น มันกล้าหักหน่อย โอ้ มันอยู่หลักพี่น้องขามัน เพราะมันดึงบ่ขึ้นแล้วแม่ มาเก็บเวลาเที่ยงนะพี่น้อง เดี๋ยวยังก็จะบ่เห็น ดอกแงนหันเลยยัง เบิ่งดอกเห็ด เบิ่งดอกพี่น้อง นี่ครับ นี่เนี่ย มันเกิดหลายอยู่พี่น้อง ขาคืออยู่หลบเลย เฮ็ดจั่งใด ให้ยืนมัน เสียดายครับ ขึ้นไม่ได้ นี่พี่น้อง ดอกใหญ่อีหลีเด้อพี่น้อง นี่พี่น้องผลงานของเฮา บ่แม่นผมใส่ถุงอย่างเดียวพี่น้อง มันบ่มีแนวสิใส่ครับ กะต่ากะเต็มหมดแล้วครับ มีเห็ดขมครับ มันงามพี่น้อง ช่วงนี้ก็บ่าย 2 แล้วครับ ผมมาตั้งแต่ตี 4 ไปครับ ไปลุยกันต่อครับ